야, 이 스피커가 같이 들어가야 되는데. 응? 다 지워버렸어? 다 지워버렸냐? (1960년 4월 12일) 국내 최루탄이 박힌 채 아산 중앙부두 앞바다에 떠오른 기신특권 마산선고 합격자 발표를 하루 앞둔 3월 19일 시위에 나섰다 실종된 주열 열사의 회심이었습니다. 분노한 시민들은 다시 거리로 나섰고 이는 곧 4.19 혁명의 모아선이 됐습니다. 참 얼굴 뜨겁자. 나는 자랑스러운 태극기야. 자유롭고 정의로운 대한민국의 무궁한 영광을 위하여 충성을 다할 것을 굳게 다짐합니다. 바로 다음은 호국선열과 호국영령 및 대한민국 민주화를 위해 먼저 가신 열사들을 위한 묵념이 있겠습니다. 묵념.
모두 자리에 앉아주시기 바랍니다. 오늘 이렇게 뜻깊은 행사를 축하해 주시기 위해 참석해 주신 내빈 여러분들과 김주열 열사 동상 건립에 지원을 아끼지 않으신 분들을 소개해 드리겠습니다. 많은 박수로 함께 해주십시오. 창원시 민주주의 발전에 선두적인 역할을 해주시고 계시는 허상무 시장님 소개해 드립니다. 근데 대시 왔나 그랬지. 민주주의를 열망하고 이끌어주고 계시는 민주화 기념사업단체에서도 많이 참석해 주셨습니다. 김주열 열사 기념사업회 백남회 회장님 참석하셨습니다. 남원 김주열 기념사업회 이항모 회장님 참석하셨습니다. 김주환 남원 문화원장님 참석하셨습니다. 민주항쟁 정신개성 시민단체 연대의 김영만 의장님 참석하셨습니다. 3.15 이거 기념사업회 김장희 회장님 참석하셨습니다. 4.19 민주혁명회 김남영 회장님 참석하셨습니다. 4.19 혁명 공로자회 이대희 회장님 참석하셨습니다. 3.15 이거 학생회 이우태 회장님 참석하셨습니다. 구마민주항쟁 기념사업회 설진한 회장님 참석하셨습니다. 6월항쟁 정신개성 사업회 박재혁 회장님 참석하셨습니다. 창원 삼진 독립의거 기념사업회 김익권 회장님 참석하셨습니다. 경상남도 의회와 창원시의회에서도 창원시의회에서 이 자리를 축하해 주시기 위해 참석해 주셨습니다. 창원시의회 공창섭 부회장님 참석하셨습니다. 경상남도의회 이옥선 의원님 참석하셨습니다. 경상남도의회 박옥순 의원님 참석하셨습니다. 창원시의회 조영명 의회 운영위원장님 참석하셨습니다. 창원시의회 문승주 경제복지 여성위원장님 참석하셨습니다. 창원시의회 김종대 의원님 참석하셨습니다. 창원시의회 박성원 의원님 참석하셨습니다. 창원시의회 전병호 의원님 참석하셨습니다. 민주노총 조형래 경남본부장님 참석하셨습니다. 와. 3.15 유거 희생자 유족회 사무국장 김명달 사무국장님 참석하셨습니다. 이에 외에도 김주열 열사 동상이 세워질 수 있도록 협조와 지원을 아끼지 않으신 분들을 일일이 소개드림이 마땅하나 시간 관계상 소개드리지 못하는 점 양해하여 주시기 바랍니다. 사실 오늘 이 자리에 참석해 주신 내빈 여러분들도 여러분들의 소개가 끝났지만 최고의 내빈은 시민 여러분이 아닐까 생각합니다. 코로나 이 어려운 시기를 잘 이겨내고 또 이 자리를 빛내주시기 위해 참석해 주신 시민 여러분께 진심으로 감사의 말씀드립니다. 감사합니다. 이어서 창원시 자치행정과 윤선환 과장님의 사업 경과 보고가 있겠습니다. 행정과장 윤선환입니다. 김주열 열사 동상 제작 설치 사업 단력 경과 보고를 드리겠습니다. 김주열 열사 기념사업에서는 경상도 기념물 제277호 문화재로 지정되어 있는 김주열 열사 시신 인양지 주변의 열악한 환경을 개선하기 위해 지난 2017년부터 지속적으로 경상남도에 예산 지원을 요청하였습니다.
이에 경남도에서는 2019년 재정건의 사업 일환으로 우리 시에 1억 5천만 원을 배정해 주었습니다. 우리 시에서도 시의회의 적극적인 지원과 협조로 작년 2억 3천만 원을 확보하여 사업비 총 3억 8천만 원으로 올해 김주열 열사 시신 인양지 정비 사업을 추진하게 되었습니다. 주요 사업 내용으로는 환경정비를 위한 추모광장, 추모벽 설치와 무대 설치 등으로 2억 1천만 원, 상징종묘 동상 설치에 1억 5,200만 원이 투입되었습니다. 특히 김주열 열사 동상은 기남부를 포함하여 총 높이 5m의 천동 재질의 입상 조형물로 제작되었으며 동상 주변 디자인벽 및 안내문으로 구성되어 있습니다. 앞으로 김주열 열사 동상 주변이 우리 시의 관광 명소와 함께 자라나는 청소년들에게 민주주의 산 교육장이 될 수 있도록 최선의 노력을 다하겠습니다. 감사합니다. 창원시 민주주의 전당 건립, 3.15 의거 발언지 기념관 조성, 김주열 열사 시신 인양지 정비 등 창원시 민주주의 결실을 맺기 위해 혼신의 노력을 다하고 계시는 허성무 창원시장님의 인사 말씀이 있겠습니다. 여러분 반갑습니다. 창원시장 허성무입니다. 1960년 4월 11일 김주열 열사가 눈에 체류탄이 박힌 참혹한 모습으로 발견된 이곳 시신 인양지, 자유민주주의의 불씨를 다시 살려낸 이곳 인양지에서 위상 있는 모습으로 당당히 다시 서는 열사님을 맞이하는 의미 있는 순간을 여기 계신 모든 분들과 함께하게 돼서 감개무량합니다. 오늘 이 자리가 있기까지 함께 애써주신 경남의 김주열 열사 기념사업회 대표님과 김영만 고문님, 김장희 3.15 의거 기념사업회 회장님, 설진한 구마민주항쟁 기념사업회 회장님, 박재혁 6월 항쟁 정신 대선 경남사업회 회장님께 감사의 말씀을 드립니다. 그리고 김주열 열사님을 맞는 감회가 남다르실 김남영 4.19 혁명 민주혁명 회장님, 김대희 4.19 혁명 공로자 사무국장님, 2대희 사무국장님, 기한 그림 해주셔서 감사의 말씀을 드립니다. 회장님. 그리고 우리 한 분은 아프셔서 오늘 못 오신다는 말씀을 드렸는데 쾌유하시길 바랍니다. 또 바쁜 의정활동 중에도 참석해 주신 공창섭 창원시의회 부회장님, 이옥순 도의원님, 김정대, 박성원, 전병호 시의원님께도 감사의 말씀을 드립니다. 특별히 조영래 민주노총 경남본부장님도 함께해 주셨는데 감사의 말씀을 드리고요. 특히 이 귀한 개막식을 위해 멀리 남원에서 참석해 주신 이항로 남원 김주열 열사 기념사업회 회장님과 김주환 남원 문화원장님께도 감사의 말씀을 드립니다. 김주열 열사는 청원의 꿈을 안고 1960년에 마산상학교 상업고등학교에 입학하기 위해서 남원에서 마산으로 와있던 중이었습니다. 그 와있던 중에 3.15 부정선거가 진행되었고 그 부정선거에 저항하고 항거하던 마산 시민들의 항거에 함께 동참하게 되어 독재정권의 희생양이 되었습니다. 열사님의 어머니께서는 남원에서 마산에 오셔서 열사님의 시신을 찾기 위해서 한 달 가까이 마산 시내를 다니시면서 내 아들 김주열을 울부짖었습니다. 그래서 바로 이 자리에서 김주열 열사님의 시신이 떠올랐을 때 마산에 계신 모든 시민들은 김주열이로구나 하고 누구나 김주열의 얼굴을 몰라도 이것이 김주열의 시신이다 라고 말씀하실 수 있었습니다. 그래서 3.15 의구시가 있고 27일 만에 그 4월 11일 날 시신이 떠올랐던 날 2차 이거 4월 11일 민주화가 다시 불타오르게 됐고 그 불타올랐던 시민들의 저항과 투쟁이 4.19 혁명으로까지 연결돼서 대한민국 민주주의 역사를 새로 쓰게 되고 대한민국에 있어서 시민들의 저항에 있어서 이걸 평범한 시민들의 저항으로 만들어낸 민주주의 역사를 크게 만들 수 있게 되었던 것입니다. 그것은 다시 구마민주항쟁으로 다시 불타올랐고 5.18 민주항쟁으로도 불타올랐고
또 육을 환경으로도 다시 불타올라 고비고비마다 독재자들을 물리치고 대한민국의 민주주의를 굳건히 만들어내는 반석의 기초가 되었던 것입니다. 지금 우리가 누리는 이 당당한 자유민주주의, 대한민국의 민주주의는 세계가 존경하고 부러워하는 민주주의입니다. 그것이 국가의 기반이 되기도 했고 그 모든 것의 토대와 기초가 바로 3.15 민주의거와 김주열 열사의 시신이 떠올랐던 4월 11일 2차 이거 민주의거입니다. 예, 우리 지금 이 시대를 살아가는 그리고 우리가 누리고 있는 이 자유민주주의의 모든 영광과 기쁨은 우리 김주열 열사와 함께 희생됐던 그때 그 희생자들의 숭고한 희생 때문에 가능했던 것입니다. 우리는 이 정의로운 나라를 그분들에게 비치고 있습니다. 또한 아들을 잃고 절절히 고통 속에서 헤맸던 김주열 열사의 어머니께도 우리는 또한 빚을 지고 있는 것입니다. 여러분, 저는 김주열 열사의 숭고한 희생을 시의 발전으로 보답하고자 합니다. 그래서 시장으로서 최선의 노력을 다해서 자유롭고 번영된 창원시를 만들므로써 열사님의 그 희생에 보답한다고 생각합니다. 최선을 다하겠습니다. 그리고 또 특별히 반가운 소식은 지난 6월 29일 3.15 특별법이 국회에서 통과가 되었습니다. 3.15 의거가 역사적으로 재조명되고 수많은 희생자의 명예가 회복될날을 여러분과 함께 간절히 소망해 봅니다. 또 그 과정에 창원시도 과거사위원회와 함께 최선을 다하겠고 주도적으로 함께하겠다는 약속의 말씀도 드립니다. 여러분, 너무나 자랑스러운 대한민국의 민주주의, 그 민주주의의 시작을 알린 이 마산에서 그 희생자가 됐던 김주열 열사님의 동상을 시신 인양기에서 오늘 이렇게 우리 시민 여러분과 함께 개막하게 돼서 시장으로서 너무나 영광스러운 자리고 또 보람을 느낍니다. 이것이 가능하도록 해준 모든 민주 인사들과 열사들에게 감사드리고 또 여러 민주단체를 맡고 계시는 우리 회장님들에게 다시 한번 고개 숙여 감사의 말씀을 드립니다. 너무나 수고하셨고 너무나 애쓰셨고 너무나 고맙습니다. 감사합니다. 허성모 창원시장님께 다시 한번 큰 박수 부탁드립니다. 코로나 때문에 한때 못 보던 그립던 얼굴들을 오늘같이 이 뜻깊은 자리에서 만나 뵙게 되니 더욱 기쁩니다. 여러분 반갑습니다. 창원시의회 부의장 공창섭 의원입니다. 60여 년 전 민주화 역사의 현장인 이곳 마산 앞바다에 김주열 열사의 동상이 세워짐을 매우 기쁘게 생각합니다. 아울러 오늘 이 개막식을 위해 많은 노력을 해주신 허성무 시장님을 비롯한 관계자 여러분께 감사를 드립니다. 그리고 이 자리를 빛내주시기 위해 바쁘신 일정에도 참석해 주신 내빈 여러분과 우리 의원 여러분께 감사를 드립니다. 17살 어린 나이에 자유와 민주주의를 외치며 민주주의의 큰 횃불을 들어올린 그의 숭고한 희생과 시민들의 어려운 투쟁 정신을 우리는 잊지 말아야 할 것입니다. 오랜 시간 동안 공을 들여 시민들 품에 안기게 된 고 김주열 열사를 기리는 동상이 오늘날 3.15 의거의 흔적들을 되살리는 시작이 되길 기원합니다. 그리고 우리 창원시 의회에서도 앞으로 진행될 사업이 잘 되도록 적극 협조하도록 하겠습니다. 날씨가 많이 쌀쌀해졌습니다. 한적이 건강 유의하시고 늘 건강하십시오. 감사합니다. 공창섭 창원시의회 부회장님께 다시 한번 큰 박수 부탁드립니다. 반갑습니다. 자리에 함께 해주신 모든 분들과 시장님께 너무나 감사드립니다. 오래전부터 저희들이 동상 건립을 위해 노력했지만 역대 시장님께서는 귀를 그다지 기울이지 않으셨습니다. 하지만 허성무 시장님께서는
귀를 기울여 주셨습니다. 왜 그러하신가? 허성무 시장님께서는 젊은 시절부터 지금까지 우리나라 민주화를 위해서 늘 애써 오시고 직접 활동을 하고 참여를 하셨기 때문에 그 현장음을 알고 계시기 때문입니다. 이것이 우리 허성무 시장님께서는 3.15의 상징인 김주일 열사 정신을 계승하시고 실행하시는 분이라는 것을 말씀해 주고 있습니다. 행동하시는 시장님을 뵈면서 민주화에 아무런 공도 없으면서 그 열배만 요구하는 껍데기들이 떠오릅니다. 신동엽 시인은 일찍이 민주화 운동의 대열은 한 번도 서본 적이 없으면서 민주화의 대우라도 되는 듯이 떠들어대는 껍데기들에게 일갈했습니다. 껍데기는 가라. 4.19도 껍데기는 가라. 신동엽 시인의 절규가 느껴집니다. 저도 절규하는 마음으로 부르셨습니다. 껍데기는 가라. 3.15도 껍데기는 가라. 자랑스러운 우리 마산 3.15 의거의 도시 마산에서 껍데기들은 쓱 물러가라. 혁명의 피를 흘릴 때는 어디에 숨어 있다가 이제 와서 피의 대가를 요구하는 껍데기는 가라. 민주화 운동의 대열에는 한 번도 서본 적이 없으면서 민주화에 대우라도 되는 듯이 떠들어대는 3.15의 껍데기는 가라. 존경하는 시장님, 아직 정립되지 않은 4.11 민주투쟁이 역사의 정당한 평가를 통해서 제대로 된 대접을 받도록 시에서 토론회 등 여러가지 일을 마련해 주시기를 간곡히 부탁드립니다. 그리고 마지막으로 이런 시일 안에 오늘 제막하는 이 동상이 열사가 솟아올라 4.11 민주항쟁을 일으키고 4.19를 완성한 그날처럼 바닷속에 설치될 수 있기를 기원합니다. 애써주신 시장님과 여러 관계자분, 특히 담당 공무원님들께 감사드립니다. 자리에 함께해주신 모든 분들께 감사드립니다. 사업회 기념사업회 회장님께 다시 한번 큰 박수 부탁드립니다. 다음으로 축전 소개가 있겠습니다. 마산 합포구 최형두 국회의원께서 축전을 보내주셨습니다. 감사합니다. 이어서 김주열 열사 동상 제막이 있겠습니다. 여러분 뒤쪽을 한번 봐주십시오. 김주열 열사 동상이 세상 밖으로 나오기 위해 우뚝 서 있는 모습이 보이십니까? 작품명 김주열 민주화의 선봉에서다. 청동 동상으로 총 높이 5m 상당의 김주열 열사 입상 조형물입니다. 작품 설명은 왕광현 작가님께서 제막 후 직접 소개드릴 예정이오니 이 정도로 간략하게 소개드립니다. 영상 앞에 자리하시면 비치된 장갑을 착용하여 주시고 제막줄을 잡아주시기 바랍니다. 제막줄을 잡으시고 앞쪽 카메라를 한번 쳐다봐 주시면 되겠습니다. 잠시 카메라를 쳐다본 다음에 제막줄을 당기도록 하겠습니다.
네, 다음은 제막을 거행하겠습니다. 여러분, 김주열 열사 동상이 세상 밖으로 나올 수 있도록 하나, 둘, 셋에 맞서 제목줄을 힘껏 당겨주시기 바랍니다. 여러분, 모두 함께 외치시겠습니다. 하나, 둘, 셋! 촬영을 위해 동상 앞에 잠시 위치하여 주시기 바랍니다. 동상과 함께 사진을 찍을 수 있도록 잠시만 기다려 주십시오. 껍데기는 가라. 잘했어. 네. 사진을 찍을 수 있도록 주시기 바랍니다. 껍데기들이 몇 명 있는데. 껍데기들이 눈깔을 보면 알아. 눈깔이 비리비리하잖아. 껍데기. 이어서 동상의 디자인과 설계, 제작에서 설치까지 작품 완성에 애써주신 왕강현 작가님의 작품 소개가 있겠습니다. 여보세요. 왕강현 작가님, 왕강현 작가님. 응. 네. 네, 안녕하십니까. 네, 작가 왕강현입니다. 김주열 열사의 희생에서라는 가치와 그의 죽음을 발견된 장소의 의미를 알리고 그리고 민주적 소중함을 대신 공감을 부탁을 하였고요. 청소년의 몸으로 그 불력을 사로잡았던 김주열 열사의 기대와 용기를 대중이 하는 공동예술로 표현하고자 했습니다. 이 땅에 민주주의가 자리 잡게 된 계기와 역사를 흐름을 인식하게 하는 교육적 공간으로 연출하였고요. 열세의 모습을 가장 명예로 아니 이번에 남원시하고 지향하고요. 참여견을 하려다가 실질적인 표현은 코로나 때문에 못 공감대를 그때 오고 가고 하면서 남녀노소 누구나 어렵지 않게 동상의미를 이해하고요. 김에서. 참여할 수 있는 공간으로 구성했습니다. 어쨌든 뭐 김주열 열사가 민주주의가 일어나기까지 3.15과 4.19의 희생의 역사를 상징이니까 알리고 그리고 민주주의 모든 분이 같이 희생하고 같이 큰 공을 세웠지만 어쨌든 국민들에게 가슴이 가슴 속에 민주주의 효과를 상징이라는 그리고 대한민국 청년의 신념과 그리고 의지가 드러내도록 상징적으로 열사들도 같이 이렇게 그렇죠. 감동이 단단히 불어나오는 모습에서 유관순 열사 열사의 마찬가지야. 의지를 3.1 독립운동 때 표현했습니다. 뭐 7,000명이나 희생됐는데 열사가 태당 대표적으로 유관순 역할을 민주주의 상징 가치를 부분이 그렇죠. 손으로 감싼 모습을 통해 또 다른 희생된 열사님들도 맞습니다. 귀하게 따라서 예. 아이고 너무 수고들 한 걸음 하셨습니다. 앞으로 나아가며 민주주의의 소중한 가치를 지켜나가야 했던 김주열 열사의 삶을 담아내고자 했습니다. 휘몰아치는 격동의 역사를 화두로 표현하였고요. 그 위에 초연하고 담담하게 나아가는 모습을 통해 열사의 민주주의에 대한 강한 의지를 담아내었습니다. 김주열 열사 손안의 빛은 민주주의의 태동이며 우리가 지켜야 할 자유민주주의입니다. 너무 고맙습니다. 네, 이상 설명을 마치겠습니다. 답변을 주신 왕강현 작가님께 큰 박수 부탁드립니다. 김주열 열사 동상 모두 마치겠습니다. 귀한 시간 내주시어 오늘 저녁 스피커에 참석하신 모든 분께 감사의 말씀을 올립니다. 대단히 감사합니다. 그러면 들도록 돼. 저 사진까지 한번 찍어서 여기 남원에서 지금. 죄송합니다. 앞에 비켜주십시오.
찍으시고 그쪽으로 한번 가주십시오. 아, 예. 네, 이거 좋아. 이거 빨간 거요. 감사관이 어디 계십니까? 빨간 게. 이게 나와야 된다고. 네, 빨간 게. 이거 하려면은 돈 많이 들여야 되거든요. 이거 이렇게 찍기 힘들어. 이렇게 빨간 게 나오면서 딱 이렇게 그래서 바닷가 쪽으로 해야지 저 건물 쪽으로 나오면 안 돼. 네. 이야, 우리 관계 공무원 여러분 감사합니다. 김지열 화이팅! 민주화에 아무런 공도 없으면서 그 열배만 요구하는 껍데기들이 떠오릅니다. 신동엽 시인은 일찍이 민주화 운동의 대열에는 한 번도 서본 적이 없으면서 민주화에 대우라도 되는 듯이 떠들어대는 껍데기들에게 일갈했습니다. 껍데기는 가라. 4.19도 껍데기는 가라. 신동엽 시인의 절규가 느껴집니다. 저도 절규하는 마음으로 부르셨습니다. 껍데기는 가라. 3.15도 껍데기는 가라. 자랑스러운 우리 마산 3.15 의거의 도시 마산에서 껍데기들은 쓱 물러가라. 혁명의 피를 흘릴 때는 어디에 숨어 있다가 이제 와서 피의 대가를 요구하는 껍데기는 가라. 민주화 운동의 대열에는 한 번도 서본 적이 없으면서 민주화에 대우라도 되는 듯이 떠들어대는 3.15의 껍데기는 가라.